예, 안녕하십니까. 쟁점은 반드시 짚고 넘어간다. 쟁반톡입니다. 안녕하세요. 안녕하십니까. 박수 쳐야 돼? 예, 오늘 자유한국당 우리 부산시당 수석 대변인 우리 이주환 연재 네, 위원장님, 안녕하십니까. 그리고 해운대 구의원 김혜진 부대변인 나오셨습니다. 예, 반갑습니다. 예, 지난 한 주 우리 또 부산시당에서 반드시 짚고 넘어가야 될 이슈들 몇 가지 성명 냈었는데요. 그거에 대해서 한번 이야기해 보려고. 왜 본인 소개 안 하십니까? 아, 죄송해요. 안녕하십니까. 부산 중영도구 당협위원장이자 대변인 곽규택 변호사입니다. 감사합니다. 지난주에 보니까 여러 가지가 우리 부산시당에 나갔던데 한번 제일 가까운 이슈부터 한번 이야기를 해볼까요? 뭐 가까운 이슈이기도 하고 이렇게 현재 부산에서는 가장 정말 이 쟁점이 될 수 있고 논란이 많은 이 공항 문제인데 사실 이 공항 문제 같은 경우는 어제 오늘의 일이 아닙니다. 이 벌써 노무현 정부 때 시작을 해서 그렇죠. 13년 전으로 거슬러 올라가야 됩니다. 예. 그 노무현 정부 때 시작을 해서 그때 검토 지시를 하고 그때 제대로 시행이 되었으면 지금 벌써 이제 공항이 완공되어서 편하게 그랬겠죠. 시민들이 이용을 하고 있을 건데 그때 또 실패를 했었고 또 이명박 그 정부 들어와서는 이게 경제 타당성 문제 때문에 또 제동이 걸려서 또 그 5년 시간을 또 법위에 맞았어요. 근데 우리 박근혜 정부 들어와서 신공항의 필요성이 이렇게 또 재점화되고 또 각 지역마다 또 자기 이익을 대변한 그런 지역에 신공항이 들어서기를 원하는 바람에 또 지역 갈등이 재현되어서 네. 결국은 이 정문 용역 기관에서 프랑스 ADPA란 그 항공 용역 그 조사 전문 기관에서 이 조사한 결과를 수용하겠다라는 그렇죠. 대승적인 차원에서 이 밀양, 가덕, 김해 신공항 확장안이 세 가지를 놓고 언론을 했었는데 결국은 이제 김해 신공항 확장안이 가장 높은 점수를 얻어서 이제 확정이 되었습니다. 그리고 5개 지자체도 그걸 받아들였고 그래서 이제 시작이 되고 아마 내년이면 아마 실시 설계까지 끝나는 네. 그래서 2026년 개항을 목표로 지금 진행 중인 사항에 민주당에서 이걸 다시 총선 불과 1년 남겨놓은 시점에 이걸 또 재시동을 걸어서 정치 쟁점화하고 있는 모양새입니다. 그래서 우리 자유한국당 입장은 좀 뭐 난감하다기보다는 지금 잘 시행되고 있고 전문 용역기관에서 결정한 거고 지자체 합의를 이루은 국책 사업을 어떻게 한순간에 정권이 바뀌고 시장이 바뀌었다고 이 손바닥 뒤집는 것처럼 이렇게 뒤집어 버리는지 의아하기도 하고 이 부분을 우리 부산 시민들이 정말로 제대로 좀 지켜봐 주셔서 시민들이 편리하게 이용하고 네. 안전하게 이용할 수 있는 국제공항이 탄생되어야 된다고 생각합니다. 좀 더 세부적인 내용은 제가 또 뒤에 또 다시 설명을 드릴게요. 예. 여기 보니까 이제 지난 성명의 제목이 민주당은 국토교통부부터 설득하는 게 순서다 이렇게 맞습니다. 되어 있거든요. 어떤 취지입니까? 국토교통부가 그 어떻게 보면 주무 이 부서지 않습니까? 주무 기관인데 이 국토교통부에서 그 용역기관의 조사 결과에 따라서 결정한 내용이고 현재 지금 그 최종호 국토교통부 장관 후보자 예. 청문 그 보고서 그러니까 저 답변서에 국토교통부에서는 현재 지금 경제적으로 볼 때나 뭐 환경적으로 볼 때나 안전성으로 볼 때도 검증이 다 마친 그렇죠. 김해 신공항 확장안으로 가는데 자기들은 변함이 없다. 변함이 없다. 라는 의지를 예. 내세웠는데 얼마 전에 문재인 대통령이 부산에 이 경제 문제 때문에 내려오셨지 않습니까? 거기에서 5개 지자체 합의가 이루어진다면 다시 한번 총리실에서 재검증을 하겠다라는 예. 이제 발언을 남기시고 휙 떠났어요. 그랬죠. 떠난 다음에 지금 국무총리실에서 일정 시간이 흘렀는데도 검증도 되지 않고 국토교통부에서는 또 새 장관 후보자가 계속 하겠다는 말을 또 연신하고 있고 그런 와중에 민주당 부산시당에서는 왜 자유한국당 의원들은 가만히 있냐 라는 예. 생뚱맞은 느닷없이 갑자기 국토교통부 장관은 김해 신공항 하겠다고 하는데 갑자기 우리 자유한국당 보고 입장이 뭐냐 이렇게 물어보니까 그에 대해서 우리는 참 황당한 입장 아닙니까? 기가 찰나고 그래서 정말 제가 이렇게 논평을 적을 때는 정말 이 화가 나고 답답한 마음에 더 이렇게 좀 강하게도 적어봤는데 어쨌든 이건 또 공식적인 논평이다 보니까 이렇게 좀 평이하게 적었긴 하지만 민주당에서는 순서를 좀 잘못 깨가고 있는 그렇죠. 겁니다. 예. 순서를 잘못 깨가고 총선이 다가오다 보니까 또 민주당의 지지율이
뚝뚝 떨어지다 보니까 이걸 뭘 좀 만회할 기회를 찾아보는 것 같아요. 그러니까 이 신공항이라는 것은 그런 곳에 이용되는 게 아니지 않습니까? 그렇죠. 예. 정말 국가 100년 대계의 국책 사업이고 부산 시민을 위한 미래 사업인데 이걸 민주당에서 이렇게 정략적으로 가져간다는 것은 참 진짜 유감입니다. 그러니까 저희를 걸고 넘어진 게 벌써 내년 이제 선거용 이슈로 만들겠다는 의도로 딱 보여지는데, 그렇죠. 예, 부산 시민들도 뭐 그 정도는 다 눈치를 채고 있지 않았을까 생각되네요. 그러리라 생각합니다. 예, 예. 그리고 지난주에 우리 김혜진 부대변인께서 네. 내주신 논평, 부산시 체육회 채용 비리 철저히 조사하라 이런 제목으로 서명 내주셨는데 어떤 내용이죠? 작년 말에 그 부산시 체육회의 수탁을 받고 있는 부산시 체육센터가 있습니다. 센터의 센터장을 영도구, 강서구, 북구 세 군데 센터장을 모집을 하는 데 있어서 그 공고를 보면 북구 같은 경우에 체육 관련 학사 학위 소지자 그리고 예. 5년 이상의 체육시설 관리 운영 경력 보유자 이것을 요건으로 하고 있는데 이 요건이 강서구와 영도구의 센터장이랑 같이 뽑은 팀장의 자격 요건이라는 거죠. 그래서 북구 같은 경우에 어떠한 특정한 그 인사를 미리 사전에 염두에 두고 이 요건을 완화시킨 것이 아닌가. 그리고 그 11월에 이 채용을 하는데 그 직전에 이 센터장의 정년에 관한 조항도 변경을 합니다. 60세에서 63세로. 그런데 마침 이 뽑힌 김모 씨가 만으로 61세인 것입니다. 그래서 왜 강서구와 영도구는 그 정년 조항에 대해서 언급이 없는데 네. 북구만 굳이 이 정년을 63세로 했는가? 이제 그 부분에 대해서 이제 논의가 있다 보니까 이 체육회에서 어떠한 사람을 그 뽑기 위해서 이건 채용 비리가 아닌 것인가 하고 이제 의문을 가지고 있죠. 의혹을 가지고 있죠. 특정인을 미리 염두에 두고 네. 규정들을 바꿔가면서 예, 예. 그 사람이 채용될 수 있도록 그렇죠. 충분히 의심할 예. 소지가 있네요. 엉덩이 예. 가는 게 비리네 비리. 네. 그렇네요. 그리고 예. 그 지금 그분이 현직 부산시 체육회 이사로 있으면서 또 그 북구 센터장에 임명되기 직전에 그 예. 사람이 운영위원회 위원 역시 맡고 있다고 합니다. 그래서 자기네 이제 어떤 보훈 인사를 위해서 이 모집 요강을 손을 보고 그 사람을 채용한 것이 아닌가 하고 제가 예, 의심하고 예. 있습니다. 근데 최근에 보면은 이 부산시 체육회뿐만 아니고 다른 공공기관에도 지금 인사 관련해 가지고 예. 자문들이 많이 들리던데 네. 예, 이것도 같은 맥락으로 좀 그렇게 보여지네요. 봐야 되겠죠. 예. 네. 네, 부산시 철저히 좀 조사해가지고 이런 의구심에 대해서 시민들이 좀 납득할 수 있도록 밝혀주시면 좋겠습니다. 그리고 지난주에 또 우리 선거제도 개편 정도를 걷는 것만이 패스트트랙입니다. 그런 제목으로 또 우리 수석대변인께서 바쁜 한 주를 보내신 것 같아요. 아니 선거 제도 관련해서는 이게 정치적인 이렇게 합의를 이루어내는 것이 어떻게 보면 선거 제도의 가장 그렇죠. 핵심이라고 저는 예. 생각을 합니다. 이 선거 제도가 합리적이고 공정해야 또 제대로 된 사람이 선출이 돼서 맞습니다. 정치가 제일 올바른 길을 간다. 뭐 이게 정설인데 이번에 연동형 비례대표제를 이제 민주당과 야당이 처음에는 들고 나왔다. 또 민주당 뒤로 살짝 빠졌어요. 예. 왜냐하면 자기들 의석수에 손해 볼 것 같은 느낌이 드니까 살짝 빠졌다가 이번에 이제 야 3당하고 여가 뭉쳐서 지금 50%를 반영하는 연동형 비례대표제를 실시하자고 예. 정개특위에서 지금 거의 결의를 했고 이걸 또 빨리 안 되니까 영어로 패스트트랙 이 빨리 가는 길에다 태워서 컨베이어 벨트 피워서 이 보내버린다는 거예요. 예. 근데 우리나라 정치 역사상 이렇게 패스트트랙 이런 제도에 의해서 이 선거 제도를 하려는 적이 전혀 없습니다. 그렇습니다. 없는 상황에서 우리 제1야당인 자유한국당을 제외시키고 자기들만의 리그를 만들어서 선거 제도를 만든다는 것은 이건 이제 어불성설입니다. 있을 수 예. 없는 일이고 그래서 합의가 되기 위해서는 이 패스트트랙이라는 이 제도를 이용할 게 아니라 같이 좀 더 의논하고 제대로 똑바른 길을 가는 것이 오히려 더 빨리 결정이 나고 제대로 된 아닌 결정이 나는 것인데 그렇죠. 이 뭐 패스트트랙만이 능사라는 것처럼 여기에 태우면 예. 다 모든 것이 그 시간 안에 끝난다. 그러니까 안 들어오면 당신들은 아웃이야. 예. 이건 정말 오만한 태도고 독선이라고 저는 생각을 합니다. 예. 지금 그 연동형 비례대표제
내용을 이야기하자면 사실은 이 정개특위 몇 분 계신 분 말고는 아마 계산해보라면 아무도 못할 거예요. 다 이해하기 힘든 네, 제도 네. 아닙니까 지금? 대강의 이렇게 프레임은 이 뜻은 알고 있지만 사실에 거기에 생기는 문제점들을 가지고 만약 서로 이견이 생기게 되면 이게 정말 이건 패스트를 넘어서 언제 이게 합의가 이루어질지 모르는 내용으로 가게 됩니다. 이 첫 번째가 뭐냐면 이 연동형 비례대표제는 전체 정당 득표율이 모든 걸 말한다는 거예요. 예. 그게 50%든 100%든. 그러면 우리 지역구에서 당선된 분을 포함해서 뭐 이 계산하는 게 들어가면 복잡해집니다만은 예. 만약에 지역구에서 그 의석을 다 당선이 했다. 돼버렸어요. 예, 예. 그럼 비례대표 한 석도 못 받는 거 그렇죠. 아닙니까? 그러면 거기에 대해서 뭔가 또 페이블을 줘야 되잖아요. 예. 그럼 또 이제 거기에 이제 복잡한 계산이 들어가게 되고 정말로 이 선거제도가 누더기 짜집기 예, 야합으로 그러게 됩니다. 그렇죠. 사실 비례대표제의 의의가 중요성이 필요하다 안 하다는 여러 가지 또 이야기가 있겠지만 우리 자유한국당 입장에서는 이 조그마한 나라에 비례대표제가 좀 의미가 많이 좀 떨어져 있다. 왜냐하면 지금 현재 비례대표제 직능이 나오시는 분은 충분히 그 지역구 안에서도 그런 분들을 공천을 하고 해가지고 네. 비례대표 의의를 갖다가 이렇게 표현을 할 수 있다 하는데도 이 비례대표제는 어느 정도 이 국민의 공감을 얻어온 건 사실입니다. 네. 그럼 비례대표는 실시하되 지금의 좀 이 비례대표제가 좀 옛날에 좀 안 좋은 일도 많았지 않습니까? 뭐 자리를 사고 예, 예. 뭐 그런 문제도 있기 때문에 잘 좀 보완을 해서 지역구 의석을 좀 줄이는 방향으로 가는 게 지금 현재 국민의 여론이고 욕망입니다. 예. 국회의원이나 정치권에서 이 잘못해왔기 때문에 그런 사태가 벌어진 것 같은데 이 문제만큼은 이 패스트 트랙에 태워서 자기들끼리 당업해서 가는 것보다 정말로 테이블에 다시 나와서 우리 제1야당 자유한국당 함께 좀 같이 의논을 더 해서 가는 것이 가장 올바른 길이고 가장 빠른 길이라고 그런 취지로 논평을 냈습니다. 그 언론 보도를 보면 지금 이 연동형 비례대표제를 했을 때 자유한국당도 의석수가 줄어들 걸로 보이고 민주당도 줄어들 걸로 보이고 유일하게 늘어나고 혜택 보는 곳은 정의당이다. 그렇죠. 다 이런 분석을 하고 있는데 결국에는 더불어민주당에서 정의당을 제2중대로 만들어서 계속해서 좌파 정권을 이어가겠다 이런 취지가 아니냐 하고 열심을 하고 있는 이대로 계속 거거든요. 가면 의심이 아니고 그대로 됩니다. 그렇죠. 실제로. 그런 거죠. 예. 근데 이걸 또 패스트 트랙이라는 말을 붙이니까 또 시민들이 보시기에는 뭔가 좋고, 예, 좋은 제도로 보이는데 따지고 보면 이게 옛날에 하던 날치기하고 똑같은 말 아닙니까? 예, 예, 예. 그걸 갖다 그 영어 사진 찾아보면 날치기라고 분명히 들어가 있어요. 그렇- 제가 그렇습니까? 그 성명에 이게 패스트트랙 잘못 가면 길을 잃어버리는데 로스트 트랙이란 말 이 말이 예, 예. 정말 앞으로 이게 이렇게 되지 않도록 가야 되는 것이 중요한 거지 패스트만이 능사가 아니라고 생각합니다. 그렇네요. 정도가 아닌 패스트 트랙은 결국 길을 잃은 로스트 트랙이 될 것이다. 아, 예, 예. 아주 명문장입니다. 어록에 남겨주십시오. 예, 감사합니다. 우리 쟁점은 반드시 짚고 넘어가는 예, 쟁반톡. 예, 우리 첫 순서 마치도록 하겠습니다. 감사합니다. 네, 수고하셨습니다. 예. 네, 감사합니다.